안타까운 소식입니다. 간단해서 들어가는데? 근데 선이 따랐는데 안 깨끗해져요. 그런 거 쓰고 숲속이라서 시원한 편입니다. 아우 시원해.
작년에 좀 가벼운 백패킹 때 쓰려고 사놨던 건데 작년 여름에 결국 백패킹을 못 해가지고 못 썼던 빅 아그네스 텐트인데 한번 오늘 그래서 집에서만 주로 쳐봤는데 한번 오늘 이제 노란색이 진짜 예쁜 것 같아요. 지금 제가 처음으로 마이크를 써보고 있는데 어떤가요? 한번 지난번 영상에 매미 소리가 너무 커서 목소리가 좀 안 들린다 그래가지고 한번 번갈아서 써볼게요. 이 텐트는 좀 특이한 게 이렇게 4면이 아니라 3면을 꽂는 식이라서 무게를 더 최소화거든요. 메쉬망이 무슨 드레스 같다. 여기는 딱 한 면만. 이런 식으로 딱 한 면만. 그래서 집에서 그 팩을 안 박는 상태에서는 좀 모양이 안 나오더라고요. 그게 좀 단점인데 엄청 가볍습니다. 와, 예쁘지 않나요? 이렇게 샥 당겨서 백패킹 다닐 때는 망치를 뭘 갖고 다녀야 되지? 안에가 꽤 넓어요. 그래도 잘 때는 뭐 2명이 넉넉하게 잘 수 있을 것 같고요. 노란색 이렇게 까면 굉장히 이렇게 되네. 식을 때까지 좀 자야겠어. 제가 오늘 이런 걸 가져왔거든요. 여기다 이제 삼겹살을 구워 먹는 거여서 약간 마늘, 버터 이렇게 샥 받아서 이렇게 해서 놔볼게요. 이건 되려나? 기름이 새어나오고 있다. 중간점검.
짠. 우와. 괜찮은데? 그렇게 타지도 않았어. 좀 거의 익은 것 같긴 한데. 우와! 특별한 틀들이 있어가지고 집에서 이제 안 먹고 있다가 가져와서 그걸 좀 먹으려고 하거든요. 네, 이거는 그 포르투와인. 포르투와인 제가 이제 포르투갈 가면 꼭 먹는 좀 진한 와인이잖아요. 예전에 이제 식민지 시절에 술을 배달할 때 자꾸 술이 변하는 양주 들었던 오크통의 배경이라고 들었고, 그래서 이게 도수가 좀 높아요. 귀여운 선물을 받았는데 생겼거든요. 시계처럼 딱 하면 이렇게 잔이 돼요. 여기다 이제 따라 먹을 수 있는, 되게 딱 이렇게 먹어요. 고기가 다 이거는, 고기가 연기가 많이 남았어. 화염에 휩싸였어요. 너무 타버렸네, 그 사이에. 아까가 좋았는데 타버렸습니다. 안타까운 소식입니다. 타버렸어요. 이건 못 먹을 것 같습니다. 과욕이 부른 참사입니다. 이러면 어떡해. 숯이 되긴 했는데 불이 너무 약한데? 이게 안 탄 부분은 먹을 수 있지 않을까요? 안 되나? 목살 부분이라서 될 것 같습니다. 얘 하나 건졌습니다. 이거 한번 먹어볼게요. 맛있군. 해가 지니까 좀 불 장식을 해야겠어요. 예쁘다. 오, 지금 괜찮다. 이 정도면 다 익었나? 이번에는 과연, 그러니까. 됐습니다. 퓨, 아니고. 겉바속촉입니다. 맛있겠다. 괜찮은 것 같아요. 한 병이 딱 이렇게 맛볼 정도다. 포르투갈 갔던 게 생각납니다. 너무 맛있다. 이게 뭔가 이렇게 구우니까 마늘도 맛있어요. 되게 귀엽죠? 이거는 칭따오 맥주 사면 주는 미니잔인데 가져왔어요. 와인 조그맣게 먹기 딱 좋은 것 같아요.
짜자잔. 오, 바베큐 가루를 뿌렸더니 바베큐 향이 납니다. 보드카를 보드카가 딱 한 잔 나옵니다. 이거 먹으면 취할 것 같은데. 짠. 천천히 마셔야 될 것 같아요. 40도라서